నేను ఇలా బుక్ అయిపోతాను కల్లో కూడా అనుకోలేదు. అమ్మా అండి ఈ మొబైల్ మోడల్ ఐఫోన్ 13 Pro Max అండి. ఇది టచ్ లెస్ బ్రేక్ అయిపోయిందని చెప్పి కస్టమర్ అయితే మన షాప్ లో తీసుకొచ్చారు. డిస్ప్లే అయితే చాలా పర్ఫెక్ట్ గా ఉందండి. ఓన్లీ గ్లాస్ మాత్రం ఈ ప్లేస్ లో బ్రేక్ అయిపోయింది. మన దగ్గర ఎటువంటి రిస్క్ లేకుండా ఓన్లీ గ్లాస్ వర్క్ మాత్రం చేంజ్ చేస్తామండి. ఎవరైనా మొబైల్ షాప్ అండి మీకు కూడా ఏంటంటే ఐఫోన్ ఎనర్జీ కానీ ఏమైనా ప్రాబ్లమ్స్ అంటే మనం అయితే కాంటాక్ట్ అవ్వచ్చండి. మొబైల్ షాప్ అయితే మనం బెస్ట్ ప్రైస్ అయితే చేసిస్తాము. అలాగే ఐఫోన్ గ్లాస్ కటింగ్ అనేది మనం అయితే లేజర్ మెషిన్ ద్వారా చేస్తామండి. ఐఫోన్ ఏ మోడల్ అయినా సరే మనం లేజర్ మెషిన్ ద్వారా చేస్తాం. దానివల్ల అయితే మనకి డిస్ప్లే ఎటువంటి రిస్క్ అయితే ఉండదు. 100% అయితే ఫినిషింగ్ వస్తుందండి. ప్రాసెస్ చూద్దాం. చూసారు కదండి ఈ మొబైల్ అయితే రెడీ అయింది. ఫినిషింగ్ చాలా బాగా వచ్చింది. ఎక్కడ బబుల్స్ కానీ ఏమి అయితే లేవు. అలాగే మీకు కూడా ఏమంటే గ్లాస్ బ్రేక్ ప్రాబ్లమ్స్ ఏమైనా ఉంటాయి మనల్ని అయితే కాంటాక్ట్ అవ్వచ్చండి. మీ డిస్ప్లేకి ఎటువంటి రిస్క్ లేకుండా మేమైతే రెడీ చేస్తాం. థ్యాంక్ యూ.